이걸 나만 모르고 있었네. 쿠팡에서 알리사 급속냉각 에어컨 무선 휴대용 선풍기를 발견해서 바로 구매해봤음. 진짜 이건 시원함의 끝판왕이야. 일반 손선풍기랑 다르게 냉각 기능이 있어서 바람이 확실히 차갑게 느껴져. 디자인도 깔끔하고 가벼워서 손에 쏙 들어오고 무선이라 어디서든 자유롭게 사용할 수 있어. 배터리도 꽤 오래가고 소음도 적어서 조용한 곳에서도 부담없이 사용할 수 있는 점도 좋았어. 여름철 필수템으로 강력 추천해. 마음에 드니깐 별 5개.